야, 다들 점도 섬기 고민하지. 다 점도 섬기 고민하지. 점도 공부도 섬기 공부니 제제는 다 점도 공부하지. 다 도마 점도 고민하지. 아니,老师念到了送下呢。那我们如同往常一般呢，就是上课前呢，先修正我们的动机。那在修正动机的时候呢，就先观修皈依和发心。那观修皈依的部分呢，就观想我们的对面虚空有导师释迦世尊。那世尊的两旁呢，有持世还有文殊菩萨等八大水佛子围绕。那在他们的下方呢，就是以我们修心教授，最主要就是自他换的教授。那阐述自他换最主要的呢，就是入行论。所以最主要呢，就观想《入行论》的著作者吉田菩萨。那吉田菩萨的四周呢，有龙树、还有无说等2圣6庄严，或是17大班智达等印度的祖师围绕。那在他们的下方呢，就是观想有宗喀巴大师等藏传以及汉传等所有一切的祖师围绕。那在他们的下方观想就是有尊者，然后还有一切和我们具法缘的上师。那观想他们呢，都是真正的佛。那他们能够成佛的原因呢，或者说成佛的方便呢，就是因为他们依止了灭地和道地，所以我们知道说呢，导师呢是佛，皈依的导师呢是佛，那正皈依呢是法宝，那也就是所谓的灭地和道地。那心虚之中呢，具备灭地和道地功德的普特伽罗呢，那无论是声闻圣者、缘觉圣者，或是大圣圣者呢，那就是生宝，那他们就是皈依的助伴。那在了解了三宝之后呢，我们至诚的对三宝做皈依。那我们皈依呢，并不仅仅是为了自己的安乐而皈依，或者说为了自己来世能够获得善趣，或者说来世能够获得解脱而皈依。我们皈依最主要的目的呢，是希望说一切的有情呢都能够成就佛果位，然后为此而做皈依。也就，那的呢，哎呀，咱的，
哎呀，他等的姐姐，他等的，三界的公，他地界了三界公面去，他三界公面的啊，你这个送钱呢？那观修完皈依之后呢，我们就是观修发心。那所谓的发心呢，就是升起威力有情愿成佛的心，那也就是我们一般所说的菩提心。那为什么要观修发心呢？就是观修发心最主要呢是从两个角度呢去思维。那一个就是透由因果，那另外一个呢就是透由自他换。那透由因果的角度去思维呢，就是先思维说，因为我们知道说轮回呢并没有一个开始，那我们每次受生时的时候呢，必如同今生一样会有一个母亲。那过去时的母亲呢，必定如同今世的母亲呵护我们一般呢，如同今世母亲一样呵护我们。所以呢，由此去感应一切有情的恩德。那为了报答一切有情的恩德呢，那最好的方式呢，就是希望说，母亲呢，她不要感受到任何的痛苦。那能够希望母亲能够获得最究竟安乐的方式的话呢，那就唯有说成佛。那要帮助一切有情成佛呢，如果说自己不先成佛的话呢，那是没有办法的。所以由此呢，而升起威力有情愿成佛的心。那这是透由七因果的教授。那透由自他换的教授呢，就是先去思维呢，我和其他友情呢其实是一样的。那为什么说我们是一样的呢？因为我们同样呢都是希求离苦得乐的。那不仅仅呢是希求离苦得乐是一样的这一点之外呢，而且我们可以发现说，其实我们所有的苦乐呢都是关带的其他的友情。如果其他友情呢感到痛苦的时候呢，那我们必定呢也没有办法感受到安乐。那如果一切友情呢都能够获得安乐的话呢，那我一定呢可以感受到安乐的。所以透由此呢去思维，而升起一个希望能够让一切友情呢都能够获得究竟安乐的方式。那这种思维之后呢，就可以发现说，那唯有成佛呢，才能够让一切有情呢都能够获得最究竟的安乐。所以为此呢，我要成佛，然后去帮助其他一切的有情，然后从此呢，而升起了为利有情愿成佛的心。那在思维了，无论是透由因果呢，或是自他换的方式升起了大乘发心之后呢，那接下来呢，就是要立下一个誓言，然后希望自己从今天开始呢，乃至未成就无上菩提之前呢，到尽自己的能力呢，利益一切的有情。那即使不能利益到其他友情呢，也尽量不要伤害到任何一个友情。所以在发心之后呢，记得立誓呢是很重要的。아니, 아니 뒤 다니 다리니 송데 아니 상 상계기 공부 마토제 봐도 아니 심지어 탐제를 미변 봐도 너버 총세계 치기메 팬바도 대화 버시 두버 치기 삼 다든데 야 상기 공부한다 든데 삼노다 마토나 야 다리 가나도 디니 송데 제마 가도 진짜 디마초기 parla 아니 가르스나 마토기 봐도 심지어 탐제를 미변 봐도 너버 총세계 치기메 팬바도 대화 버시 두버 치기 삼나 야 제마 가도 진짜 초디 양자 탐제지샤 안디 양 제마 탐제샤 도 제디 그냥하나도 심지어 탐제를 매변받은 여바 총세계 지기메 햄바도 대화 버시 두고 지기 삼백게 탐자디 아니 게임 맞춰 봐가지고 진짜디 가져봐도 하고 있네 디버도 하 돼야 양 두고라 봐 다양 그 상계 공부 마토기 받을 삼노당 토는 약셔야지 뭐다 된대지 삼노당 토나 탐자샤야 돼那对于说呢，就是从今天开始呢，乃至于未成就无上菩提呢，希望说我都能够尽我的能力，不伤害一切的有情，然后尽我的能力呢去利益有情。那如果说有人会觉得说，从今天开始呢到未成佛之间呢，时间太长的话，可能这个誓言呢，我可能没有办法好好遵守的话呢，那其实我们可以把时间缩短，就是从今天开始呢，乃至于说我们下一堂上课之间呢，我都尽我的能力去利益一切的有情，然后尽我的能力呢不伤害一切的有情。那这样，即使呢我们没有办法发愿到未成佛之前，那起码呢就是在每一堂课之间呢，我们也都能够好好的去做这件事情。那如果说呢，我们的心力很强，可以一直发愿说，我到未成佛之前呢，都能够尽我的能力不伤害的其他友情，然后尽我的能力呢去利益一切友情的话呢，那当然是最好。那如果不行的话呢，就发愿到说到下一堂课之间。嗯
哎呀，去。好了，跟着这些，他的呢，他的呢，我那就，呀，他爸爸爸妈就是做嘛了呀，说自己都特别多呢，嗯嗯，好了说，那你哎呀，做自己都特别多呢，俺那咱们这里呀，做他其他身边他们这那边身边做身边那边其他。那把这咱们这里呀，俺这个年底多一个年底，俺那这个东西给哪什么的，那什么的，那我就我知道他们这个东西那个东西的，吃完人，老师，吃完是吧？俺那吃完了呀，俺那他们就是准备给土鸡清给腊八汤，的俺那是，俺那第一切都啰嗦弄觉得结果来当一个，干哎呀。kale kyamye kita awa memba da mesha bala soba da thamje ki ane chigi dungye tungyu chengye da thamje ki ane dungye thamje ya ane yon yudu shi tuya le ya an papa ne jizun drome ki ne tuji jinge la to so sa be to ne ya an drome sunga sa is 那接下来呢，我们就做一个简短的法会。那在做法会之前呢，我们就是至诚的呢，跟至尊度母做祈请。那我们祈请最主要的目的呢，就是希望说一切的友情呢都能够脱离病苦。那特别是呢，这一次的武汉肺炎呢，希望说一切呢为这个病苦所逼的友情呢都能够快速的脱离。那除此之外呢，也希望说就是放弃了自己安乐，然后呢，在一线呢努力的这一些医生还有医护人员等等，就是在防疫上呢付出的这些人呢，也希望说他们能够早日的呢从这种辛劳的这种辛苦里面呢脱离出来。所以由此呢，我们至诚的呢对至尊度母做祈请，然后念诵度母心咒。kwa le de dare ma du dara ye jige dare no nam le de drama yum la cha de lo amondare du dare du re so amondare du dare du re amondare du dare du re so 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 dare do dare do re so dare do dare do re dare do dare do re so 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 dare do dare do re so
Om Dare Du Dare Du Re So Ha. Om Dare Du Dare Du Re So. Om Dare Du Dare Du Re So Ha. Om Dare Du Dare Du Re So. Om Dare Du Dare Du Re So Ha. Om Dare Du Dare Du Re So. Dare Du Dare Du Re So Ha. Om Dare Du Dare Du Re So. Om Dare Du Dare Du Re So Ha. Om Dare Du Dare Du Re So. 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 Dare Du Dare Du Re So. Om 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 Dare Du Dare Du Re So. Yawadi Nyudu Da Pama Drama Druju. Chwa Chikya Malu Bhati Salam. Adinaji. Ane sanje mingi la bide ya wegi ki wala ane sowa tse jidu tabi thwane ane zamli simje ne bachi dang kyawa do toyi gi ne di ane jigi dungi gi na simbata na wa gyuwa teta tamje gi ne gi dungi ne kyo nyudu toya dang ane daga nangji dela ya ane jigi mushu gyu sumne ane jigi kale gyamnye gi oda jigi membata mensha bata oda dinde gi kanyo bata tamje gi dungi ne toya dang 아니 내 대기 체도 안다 최답가에 내 달라 소바 내 탐제 최답가에 내 탐제리야 아니 맹기 누가 달라도 트투야 어다 된대지 아니 사게 맹기를 베데 투지 지게 럽도 쇠사베 관에 아니지 메레기 송아사에 인스
那接下来呢，我们就是对药师琉璃光如来呢做祈请。那祈请药师佛加持呢，就希望说一切呢，已经为肺炎呢所苦的这些有情，或是正在受苦的这些有情，或是将要受苦的这些有情呢，都能够快速的从这病苦里面呢脱离出来。那同样呢，也希望说，在前线的这些医护人员呢，他们不用再如此的辛劳。那也希望呢，就是这个疾疫呢能够快速洗除的缘故。那希望说呢，能够对治这个肺炎的疫苗呢，能够早日的开发完毕。那由此呢，我们至诚的呢对药师佛做祈请，然后念诵药师佛的心咒21遍。tu xie gun lang nyam be zhe me ne chen zam de be ngi du du ne tu song ne se san ye men ge la pen de ye ye ve la jiang zhe no ya dang be kan zhe ma be kan zhe ran zhe sam mo guan de zo ya dang be kan zhe ma be kan zhe ran zhe sam mo guan de zo Nada om bekanje maha bekanje anza samung gadizo yada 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 om bekanje maha bekanje ranza samo gadizo. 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 Gyawadi ngido da membe gemon jene do chigya malu ti sala gobar shu simje ne bo jingye bo ngido nele ta ju jwe nene malu bo ta do ju ma me bor shu chisi namga ne bo da do chisi ne gyu
是大年年月年追冬年赛文修。样子，安的是，安的那个样子，那是归圣是归佛。归法、归僧、归圣使、归佛、归法、归僧、归圣使、归佛、归法、归僧。诸佛真法显生生宝尊，从今直至菩提永归。我以所修说法诸资粮，为利有请不远大觉者。诸佛真法显生生宝尊，从今直至菩提永归。我以所修说法诸资粮，为利有请不远大觉者。诸佛真法显生生宝尊，从今直至菩提永归。我以所修说法诸资粮，为利有请不远大觉者。哦呀，熟死啊这些，他卡上满做王文吉，哎呀，王文吉，新年的了，让个同胞们也大家都举办。棉花糖，民间塑料的这些多把的这些嘛，就有什么的啦。送子王文吉，新年的我们那个人在我说他王文吉给家的那个是吧？哦，他这个对，咱们这个都下班了吧？哦，咱们这了吧？老，那是。他的印的他第一个是记当我们我送给我们给告诉，开始是呢，他我们给告诉，让给同胞们一边大家都举办呢，让给同胞们一边我们给生意给说了呀，让给同胞们一边大家都举办，电视给我们送钱吧，是吧？这边呢，我送钱我们呢没话送钱吧了，带呢，给不给到这嘛？准备这个是了对。让给同胞们一边大家给我们说钱吧，写吧对了呀，没谁给人苦就去要的，还是苦就要的是呢？让给同胞们一边大家给我们说钱吧了，但是我说钱吧，谁第几？别人还没给我写去是吧？还没给我写题，别人哦呀，送这我们一把的，我们我说一把的，往写一把，这样啦，让给同胞们一边大家都给我们说钱吧了，但是我说钱吧，现在这。让给同胞们一边大家都举办，没话说钱吧了，但是我说钱吧，写吧这个这个原来是。哦，第四条的海米的温些的，让给同胞们被大件数件把它这边马印的送给儿的。对，还没给我写的，还没给我写的，往写嘛意思过来，没给我写的。那在这边呢，就是我们看到了，就是3堂课主要是讲到说第58页呢，就是根现前的现象。那在讲述呢根现前的现象的时候呢，那我们接下来呢就提到说，依自之不共真上缘，就是眼根还有所缘缘呢，色所生，以离分别且不错乱的了知呢，是直色根现前的现象。那其事者呢，以此类推。那上一堂课呢，主要是讲到这边。那我们现在先回过头来呢，看到58页的第一行，就是提到说，由自之不共真上缘呢，具色根。那提到这一点呢，最主要呢，他为什么要讲到说具色根的部分呢？就是自之不共真上缘具色根，它最主要是讲述到就是说，它
要遮止的一个呢，就提到说，它要遮止就是天眼通，就表示说天眼通呢，它其实并不属于是根现前或是根世，所以呢才会提到说呢，由自知不共真上缘呢具摄根，因为呢天眼通呢，它是不具备这个条件的。哦，对的。那还没给我写的，看的是这个的是呢，还没给我写的，让给大家都具备王不数钱吧，有超越，让给大家都具备冥王数钱吧，有的。伊那样让给大家写吧的，他们大家那搞过来嘛，都他们嘛也别大家，安尼王不数钱吧了，带来我数钱吧嘛的，看意思呢，还没给我写的，让给他们嘛也别大家王不数钱吧，要嘛的。通过买大家我们不说钱买呗，就是个人是呢，他也没给我些的，个人是让给通过买呗大家一个我们不了点的给我的是，通过买呗大家一万，第一笔就是个人是呢，他也没给我些我不的，让给通过买呗给大家350了点的给我的，让给通过买呗大家350了点的给我因此，第一家呢，让给通过买呗大家1万了点的给是。第一个让个通过们大家按部数钱把它给你给吧嘛意思。第一个就是个，安尼还没给我写的，我写的，安尼但本来还没给我写的，那样我写你了头发有，本来我写影下上面影样的头发用错有。但现在写的我写谁的我当，啥话写的我写谁的，等于呢，看来是呢，我写的这我写的差个嘛是吧？但我现在写的我写个有做的呀。安尼个人是呢，呀，现在些边我些个有做的呀，先给什么的做下午了吧？有，我到今天个团呢，他做的他也没给我写的，那有我写的，安尼我写的，安尼啊，开始过来，我写一年别头发用过有了，我提前切度，安尼他看到让个通过买别大家我们数钱把啦，等你给吧，谁的没我数钱把了，等你给吧，谁的个我都是接触有的是。那为什么呢？这边提到说由自知不共真上缘具摄根呢？只要提到说由自知不共真上缘具摄根的话呢，为什么说只要是天眼通呢，它就不会符合这个条件？因为呢，如果是天眼通，或者说我们讲说天眼通跟天耳通这两者呢，那有人呢可能就是会有疑惑，觉得说天眼通和天耳通呢，它是否呢是属于根知？那这边呢，就回答到说，应该不是的，因为它并不符合呢，就是由自知不共真上缘具摄根。那这里要区分的呢，就是提到说，天眼通呢跟天耳通呢，它的真上缘呢是可以是具摄根，但是它的不共真上缘呢是不会是具摄根的。为什么呢？因为像是天眼通也好，或是天耳通也好呢，它的不共真上缘呢一定是一根。因为它的不共真上缘呢，不可能是具摄根的缘故呢，所以呢，它不可能成为根支。但是呢，它的真上缘呢是有可能是具摄根，但是它的不共真上缘呢是一定不会是具摄根的，因为它的不共真上缘呢一定是异根的。所以呢，这边我们就可以了解到说呢，就是五神通呢，它的不共真上缘呢都一定会是一根，就是说它的不共真上缘呢都要是禅定或是我们说的三摩地，所以它的不共真上缘呢一定是一根，不可能会是具摄根。那最主要呢要放这个的原因呢，就是因为有的人可能会起疑惑，就是说像天耳通或者是天眼通呢，这种好像会用到五根的这种，它是否是属于根支呢？那其实不是的。那除此之外呢，对于像是他心通或是宿命通这一种神通来说的话呢，大家比较不会去起疑惑，因为它的所缘呢，它的主要的所缘呢是他心，就是他人的意识，所以比较不会去怀疑到说它是否是为根支。所以提到说由自知不共真上缘具摄根这一点呢，最主要就是要去除掉天眼通还有天耳通。哦，对，근데 인제 다 뒤에 원생하고 가는데 토모 많이 베기 안에 다겐세나 토모 많이 베 유디 something 무실을 때마 임바디 안에 가서 저디 파바 토메기 군디나는 공도고요. 파바 토메기 군디나는야 원생하라 소바 어느냐 어딘 좀 원생하디 간데서 주고 그래서 주비하기 아니 인데다 간데 주고 그래서 치료바 년제삼 장주삼바야 롱 something 실라 때문에 채매바는 뭐 주고 오스라 제가 아야
前面写了说不的，大家做卡了的，去了吧？呢，这年对呢，这成就300呢，这通过买一句的，安尼卡了是呢，something we should come了的呢，就把了的呢，安尼我先啊，托不了的，我先啊，托不了的。现在something we should 嘛，托吧？呢，安得了我先啊，托不了嘛的，我的。哎呀，前面吧呢，是呢，前面是的呢，偷个要嘛的，前面是那些我把些玩意的那些人说，现在前面是主张的，通过买一笔给大家，通过买一笔给决定，安那三点五十来点个吧那些，安那我先我不这样，通过买一笔给俺大家的，安那三点五十来点个个是，第二对，他350那看人比差不多是呢，一往不嘛都往西可能做啥样嘛的，哦，他第一差的，something English 的呀，做主编的，年度公布了带你做不要的，年度公布了带你，and something English 主编给就做的 something 给年度的，年度的呀，一个我不差掉。第一层呢，安尼搞是过的，安尼来没给我写的，那我写的做，安尼往下差个要嘛的，好的，没轻易的给简单的读这个 s。那这边呢就提到说呢，就是为什么呢？我们会说到说，就是五神通呢，它最主要呢都是要透有不共真上缘呢，就是一根呢所生。那最主要的依据呢，就是来自于无著菩萨的集论。那在无著菩萨的集论里面呢，就有提到说呢，就是提到五神通呢，五神通等呢，就是它是。像是外道图也好，或是声闻，或是缘觉，或是大乘行者呢，都可以升起的。为什么呢？就如同说，外道图、声闻、缘觉，或是大乘行者呢，他们都可以升起四无量。那四无量心是如何升起的呢？最主要呢，就是依靠着它不共的因呢，也就是摄摩他。所以呢，这边就提到说呢，我们讲到摄摩他的时候呢，就提到说这边讲的摄摩他是所谓的正禅。那所以就可以提到说，就是依着无著菩萨所造的结论里面呢，就讲到说五神通呢，它就和四无量心一样，是四无量心要升起之前呢，它一定要依靠着正禅。那我们知道说正禅呢，它一定呢都是属于一根，所以就提到说呢，五神通和四无量心一样，都是要依靠着摄摩他，就是正禅才能够升起。那在讲到说要升起正禅的时候呢，那在升起正禅之前，一定要先升起位置定。那位置定呢，它也一定会是一根的缘故，所以才会提到说呢，无论像是正禅也好，或者说这里所提到的五神通，或者说讲到四无量心呢，它都一定要依着它不共的因呢，也就是一根呢，才有办法升起，所以才会提到说由自之不共真上缘呢，一根所生。那挺理解的。他第一个说，他呀，卡的是呢，第卡的是，卡的是呢，他第了呀，卡的是呢，第了呀，他自己配备的自己阶段的，但是开发送这个名家有有的，你以前说，卡的是呢，就是他可能做卡的送过来是呢，他也没给我写的，没给我写一个，没给写吧嘛意思，没给写吧呢，往写一个的是，往被写吧一个的，是那个的。然后以前看这个个人是呢，这个他看吧，米给写吧的是，人家往写米写嘛的是，我到读书去呢，然后米给写吧人家，米给写吧的，可能是米给我写的话是，现在米给我写，人家米给写吧的，那你米写嘛的是，但米写嘛人把的，你个以前刚刚给从我都做接触的，对吧？从吧的，但开始个你米给写吧的是。米给写吧，人家米给我们写吧，米给我写的，多这个人就米给写吧的，人家米写嘛的是。那看一下写的，你米写呀嘛的，米给写吧呀嘛的，米给写吧是的，我们写吧是过来，米给写吧是的，往写了考过来，本来往写俺小说的，米给写吧，那写吧，那写吧，这写吧，那个写吧，一个写吧，这个多，这的米给写吧写的，米写了过来是，我的这个送到米了去过，他的呢的，但他做干的是呢，我甚至我们给轻易了呀，轻易的告诉。这个人家切为个头发啥是那个，我到这里去查一下。那最主要呢，会有这种讨论呢，就是提到说呢，就是关于五神通里面，像是天眼通或是天耳通呢，它是否呢，就以天眼通来说的话呢，它是否是属于眼知，然后再做探讨。因为一般我们都说眼知呢是属于就是
根知的部分。那再就是不同的就是三大师不同的这些经论的著作者呢，那他们有一些不同的程序。那有一些的就是他会在利用就是文字的一些就是断句的地方呢，然后来做区别。那像有的祖师呢就说像是天眼通呢，它是属于眼的知，但是呢它并非是眼知，因为只要是眼知的话呢，就一定要是根知。但是呢，它是属于眼的知，但是它并不是眼知。那有一些祖师呢，他是直接承许说，其实眼的知和眼知二者呢，其实是没有差别的。所以天眼通呢，它不能是属于眼的知，因为呢，它只要是眼的知呢，就要是属于意知。那这个呢，大部分是在后面，就是讲到五神通的时候呢，就是会有探讨的部分。那各个祖师的程序呢，也是稍微有一些不同。onda tere ya kerang ju gi cha khashe nang ya di mi gi seba yin se de icha de yor ya de hang sang gyo ma oda di mi gi seba re se de oda mi she ba wang she ba khelen gu du sam no oda di sem gyo ma ko mi gi seba de mi gi ngombar sheba cha ne mi she ba mi gi ta sha sa ba ji ko ma to ya ko ji icha so so nang ya kha ba so so ge nam jwe gi ze kwa len da mi da yin gu yor ma to ane thena mi tu ba se khe yo ma oda tere所以呢，将来如果大家在广阅经论的时候呢，要是看到某一些经论里面呢，就是有提到说呢，像是天眼通呢，它是属于眼的知，但并不是属于根知的时候呢，所以也不要太过的惊讶，会觉得说为什么它是眼的知呢？但是并不是根知。那这时候呢，就是表示说这个祖师他只是把眼的知跟眼知二者呢有做区分，他会觉得说眼的知呢，就比方说天眼通它是属于眼的知，但是它并不是属于根知，所以这就是希望将来大家在阅读经论的时候呢，就是看到一些叙述的时候呢，就是可以稍微去理解一下它背后的原因。다 조디레 봐. 말한도 슝라 롬예 체베 값소 빼 당에 디더지 빼샤샤나 다다 디단 제네 빼나 말한도 간사게 담에 요 봐. 샘잠기 루라 에 오다 샘잠기 루라 간사게 담에 참무 우와 카사 우와 서베 다 간사게 담에 참무 法务我的我你儿吧，现在我就是那我可是法务我的我你儿吧，现在看啥个大美的，当你认识这个，别人甚至别个当你认识的，别人谁来给集中，但可是我的别人集中去给检测的，可能自己安尼，可能这样给罗马的自己看啥个大美，当你认识的，但甚至别个路了。penchen rinpoche ki penchen sonam tabala soba deda ki kepa ombu kong namba tsu ki kansa ke dame tongi mayin sungwe kong namba tsu ki chiki kansa ke dame tongi yin chiki kansa ke dame tongi mayin sungwe degi kong karres na kong lung tagarang uta ki lung chiki war uta ki tsawa dan dewa dila teni ani chiki kansa ke dame yin chiki kansa ke dame yin pe trupje da mayin pe trupje ki shungi di chiki chik re di war 제가 디기 조 가래 땡기 요르슬라나 케바소스게 남주기 제기 고알렌당기 토네 아니 케베기 남주기 제기 토네 미도 연구여를 모두 당연히 민가와 요말 오다디리 那这个呢，就是提到说呢，就是这边稍微讲一下，就是我会讲说，其实，在三大寺呢，就是各个祖师呢，他所造的论点里面呢，就是在解释的时候呢，他们会有一些就是不同的想法。那可能他们在所引的呢是同一部经典的同一句话，但是在解释的时候呢，可能是完全呢做相反的解释。那这边就以唯识中的人无我来说，就是一般我们就提到说，就是有人无我和法无我嘛。那以唯识中来说呢，就是像是结尊至尊法床大师呢，他是承许说唯识中呢，他是承许人无我呢是空性。那对于另外一个大师呢，像是福称大师来说的话呢，福称大师他并不承许唯识中他们承许的人无我呢是空性。那两位祖师呢，一个承许说唯识中的人无我呢是空性，那一位呢不承许说唯识中的人无我呢是空性。但是呢，他们两位呢所引的经论呢，都是辩中辩论里面的同一句话。不过在解释的时候呢，然后一个呢就是引
辩中辩论里面的这一句话呢，来成立说唯识中承许人无我呢是空性。那另外呢，它就是承许同样的同一句话呢，然后它是承许说唯识中的人无我呢并不是空性。所以呢，这就是说祖师呢他们在思维问题的时候呢，他们的思考点或是出发点呢是不一样的。哦，那真的是的。但等你俺们做谈的等你印度当俺们做谈的凶了呀，老面前边，等你白他等你呀，假设了起码伊那白的不济呢，专门的伊，俺们缺他们这两个青年给主把也送呀，马主把也送呀，专门的给多一拿，送把不的，俺专门的。现在看专门那个缺他们这两个青年给主把也送，马主把也送呀，完因子，他专门的给两个青年给主把的马主把你送完因子。rangi tsingi ki dhuba da ma dhuba nyi song yin du pena kolo tambe kazu che tamje rangi tsingi ki dhuba song yin pabe kazu che tamje rangi tsingi ki ma dhuba song yin di za kolo tama yongdan de duksu yongbar wa kolo tama yongyan di pena semza beji kolo tama yongdan de kane yongbar isina kolo tambe kazu chomne ni kyurangi che tamje rangi tsingi ki dhuba ji song sha pabe kazu che tamje rangi tsingi ki ma dhuba song sha ane chomne ni kyurana gewa yongbar wa rangi tsingi ki dhuba song yin de kare la gone song ba yin 바베 rangi tsingi ki madruba sumba de karela gone sumba yiside ko di ki twenda de deshe de kolo thame na so yin de cheta da gewa me ba ta ta cha du yor ba cheta di cha yin de di ki zo kare ko len gu yor resna shung na lo ya ni cha so so re chumda so so re ani ta kare so gore pe na chigyu so so re na lo ya shung ki ko ja da me da shung ne song chik me da da chik 임 카시엘에 임바다 카시엘라 마임바 송발라 망보 요아레데 이네 딘조람사 콘이 튕금민도 사메 줘봐 디 마sam도 당겨 말 당부 코나니 아무네 어찌기 임바 소야데 고아디 임바 소야기 균제디 가르레샤 마임바 소야디 균제 가르레샤 딩이니부디 초 딕답소 야 아마 디디디 나랑저기 가르레스나 코에 임바 소샤 코에 마임바 소샤 콘이기라 킬로캬네 아니 따제도지 체체 아니 코에 임베 초라 드에 소나 마임베 초라 두메세도 디케자 용하라 만주 삼로다 디 멤버체 슝다 좀다다 취기 소소기 따웨기 셰주 민다와 소소소소네 용야디 콘이기 밥사데 초 튠비초 다초 디야라 고아디 네마지 렌투바이나 초니게기 고아디 렌투바이나 아니 다다 슝기 미게와 차우요 페나 단다디 콜로 바바다 콜로 타마니 데다 다가나시 아니 다 단다디 페나 왕비 지기 왕비 셰바 인송어레 지기 미기 셰바 인송어 지기 미기 셰바 마인송어 코니기 디야 다가 용무도 봐 삼로 디토야요 디 디야 디 소 튠비 초라 디야 삼 배전시 고고요 어디那为什么呢？就是特别要提到这个呢？就是我们知道说呢，世尊呢在说法的时候呢，那有时候呢会提到说一切法呢都是自性成立的，那有时候呢就讲到说一切法呢都不是自性成立。那我们知道说呢，世尊呢在初转法轮的时候呢是讲到说一切法呢皆是自性成立。那在二转法轮的时候呢，讲到说一切法呢都不是自性成立。那所以为什么会有三转法轮呢？那三转法轮它最主要出现的目的呢，就是在解释初转跟二转法轮。因为我们知道说世尊呢，它是正量施福，所以是不会有相违的。那所以呢，在三转法轮的时候呢，世尊就会解释到说，为什么在初转法轮的时候呢，世尊会宣说一切法呢皆是自性成立。那在二转法轮的时候呢，为什么会宣说一切法呢都不是自性成立？那这个时候呢，我们就知道说，世尊在三转法轮的时候，他会讲缘由，说为什么他会讲一切法都是自性成立的理由是什么？那讲一切法都不是自性成立的理由又是什么？那所以同样的呢，我们在学习，无论像是中义也好，或者说各个教派，就是从他不同的法源去学习的时候呢，那对于很多的观点呢，那有一些教派或是有一些祖师呢，他会承许说是，那有一些会说是不是。那这个时候呢，我们最主要是要去思维说，这位祖师他讲是的原因呢，到底是什么？那另外一位祖师他讲不是的原因呢是什么？而不是呢看到之后呢就开始去做比较，说哦这个祖师呢说是，然后那个祖师呢说是不是，然后好像把他们的两点呢就放在天平上面去称一样，然后看说哪一个比较重，自己要相信哪一个，并不是这样子的学习方式，而是看到两种不同的解释的时候呢，或是两种不同的见解、不同的宗义的时候，我们最主要呢是要去思维说，为什么
那这个祖师他讲是的最主要的原因呢，是依于什么？是说是的，然后讲不是的原因呢，是说什么而讲到不是的？就像刚刚所提到，像是一转法轮还有二转法轮的差别，乃至于说我们一开始上课的时候呢，讲到说有的程序呢提到说天眼通呢是眼的知，但是呢并不是根知。那有的呢会成语说它并不是眼的知，因为只要是眼的知呢就是根知。所以我们在学习经论呢，看到相违的时候，最主要呢是去思维说。这两者他们背后的原因呢，到底是什么？然后想办法呢，找到一个就是它不相违的地方，那这才是我们最主要去学习的目的。da tende ya do du chine ne de chiche da tene da ombe musum la ya ne ombe mus rwa da ombe musum gi ani yawa tela ya da re da da di kolo pada sum ke je thero di ka du lamsa ngi di tember da kolo tambo dam kolo baba sum re di jela kolo tambo da baba da tamani gi triwe gi lenda budela ya ani kolo tama yombarwa ya kolo tame gi te ya di da dressing la ten di da kolo bhabi ki dressing la ten kolo thambi ki dressing la ten ngi de dinge de ya khagare are isna thambi ka su che thamje rang chingi dhuba ten bare bhabi ka su rang chingi madu ba ten bare thame ka su che thamje rang chingi ki dhuye so ya mare madu ye so ya mare ani khare isna shawa yin du rang chingi ki dhuba da kunda rang chingi ki madu ba so bare che da wona kolo bhada sunga ge de ki duas ro ge wa da chi di de ta ge wa do ji to yin ta zo some doing mamala some tama ina tambo sungsa di sula sungbare chendo ni le sungbare baba sunga su sungsa di uma bala sungbare tamang su sungsa di semza bala sungbare cheza di ha ko so na o ta kuningi ge nenga di shine ha ko do cheza ko disin samda chigi mindawa da chig mitumba samla manzu zo chigi mindawa di zewa ina tine kola bada sumde ped chogo shibu cha do ro 제가 디토나 사무다에도 그 마마와라 소인디 송아리 콜로 당보디 바베금 어느 셈 우마발라 송바레 타마디 셈 잡발라 송바레 대가랑디 송바레 시디 디기 토네 아니 고 치디 맹가와 둑토야도와 고 좀네니기 송기디 송송부디 공바 찍을 밥토야도와 어다데 那既然这边呢，就是提到三转法轮的时候呢，那就稍微再解释一下，就是这个时候呢，我们在讲说，那世尊有时候讲说一切法都是自性成立，那一切法，那在初转法轮讲到说一切法都是自性成立，在二转法轮的时候呢，又提到说一切法呢都不是自性成立，那到了三转法的时候呢，又提到说一切法里面呢，就是有一些是自性成立，有一些不是自性成立的，就比如说在三转法轮的时候呢，就提到说依他起和缘成时，二者呢是自性成立的，那遍计值呢是非自性成立的。那这个时候呢，我们就要去思维到说，那世尊呢，他为什么会这样在三转法、在初转、二转、三转法轮的时候呢，所讲述的内容都不一样呢？那这时候呢，去思维的时候，或者说我们去探究原因的时候，就会发现说，其实呢，最主要就是因为说三转法轮呢，它所宣讲的对象呢是不一样的缘故。像以初转法轮来说的话呢，它最主要所对应的所化机呢，是一切有部跟经部中的有情。那所以呢，世尊为了帮助这些有情的时候呢，就对一切有部还有经部中有情呢，提到说一切法呢都是自性成立的。但是呢，在二转法轮的时候呢，就是它最主要的所化机呢是属于中观中。中观中的这些所化机，所以呢，他就对中观中的这些所化机呢，讲到说一切法呢都不是自性成立的。那等到三转法轮的时候呢，那三转法轮最主要的宣讲的对象呢，就是唯识宗，它的所化机是唯识宗的缘故，所以世尊呢就讲到说，依他起和缘成时，二者呢是自性成立的，但是遍计值呢，它并不是自性成立的，就是因为所化机的不同呢，所以世尊依照他们个别的根器不同的缘故呢，所以宣说不同的法要。이 인도 가란조 타이기 람리나리아 찬주 람예 림바들 케제 차와 시샤 인도 아니 가레스나 차와 시디 때바 탐제 게메도 또베 차와 수라마르 당마도 차베 차와 개외 공바텔라도 녜베 차와 니제 침보랑 가서 주베 차와 스디 때바 탐제 게메도 또베 차와 스디 때바 탐제 게메도 또베 차와 도주 삼는 당거라 那就像呢，我们在就是讲菩提道次第广论的时候呢，最开始呢有提到说四种殊胜。
那四种殊胜呢，里面就有提到说，一切经论无为的殊胜。那无为的殊胜呢，最主要就是提到说，就是其实看起来好像有很多表面上呢是相违的地方，但是我们要去寻找最后面的意趣呢，才会发现说，其实这些呢并不是相违，所以才会说，一切圣言无为殊胜。어디 세상 안한조 강사 직 안에 강사 직 상계에 남기 림발이야 안에 개와 매봐 로 지다 안에 가르레스나 도다 규 소소소소네 책이 디자인라 미 텐츠 미다와 요아레티 이나 강사 직이 남기 림바 딕주일이야 안에 민가와 안에 데 두베기 안에 상계에 남기 두베기 탑라 두고요바 인자 안에 때마 탐지 개매도 또 차와세야디 오다 강사 직 상계에 냠렌도 트롤라 코고야와 디마도 안 거의 임바 손셔 파조네 마임바 손셔 디강장 디자인라 딴 데바이나 안에 먼저 다치 유튜브에 인가요와 所以呢，就是在《菩提道次第广论》呢，它最主要呢，就是针对着一个个别的有情呢，然后提到说，一个有情它成佛的方便呢，是无有相违的。虽然说在有些经典，就是佛在显教的时候呢，可能如是的宣说，然后在密续的时候呢，可能又如是的宣说。但是对一个有情来说呢，他成佛的方便呢是没有任何的相违的，所以才会提到说一切圣教无为殊胜。如果说呢，我们在学习的时候呢，没有办法去了解到说一切圣教无为殊胜的时候，而只是单单去钻研说，哦，这个祖师是这样子讲，那个祖师那样子讲，他们两个的讲法是相违。如果光探讨这样子的话呢，那这个是不够的。빼는 디 빼랑 디 샤위요 빼는 안아서 동반이 되지 고아 잡단다 캐바 소소 민다 다다다 디 빼랑 가르샤고 빼는 지리지 빼 로와 지리지 용제 디 빼나 니 지리디 까마치 종아치 칸에라냐 디 제라 아니 년다라기 아니 그 칸을 주종아 까마치 종아지냐 디 제라야 미셔바지기 아니 까마치 종아지냐 디 제라 미셔바지기 다시 나오지기 디 제라 둔두체 다 맞아 미시기 먼저 미시기 지리디 칼라 뇽네 칸에 뇽체 뇽야디 뇽네 다디 좋아디 미시디기 그랑기 소소소소기 지리디 뇽야기 좋아디 소소소 진이마 슈고가나마 티쇼스라나 지금 지경 좋아디 딘데지 두스네 자완이니 제 용시 말봐 로와 디체는 안서 강로마도 지차그로 강로마데 어디 아니 제가 아니 야 다좀바 두메기 잡베기 아니 잡베야라 때바디 찍나지 다가라 찍 총바레 세제 어디 다보다지 차기로 봐 제가 만족이 나무 레샤 서베 좋아디레 마도 나메기 좋아 용자 용수디 소소랑기 용수 가르레스라베 이네 티주스는 지고 지간지 자원이 용신기 말 이나에 나란조 미시부디기 지리디니 가가 말해 나란조 시갈 사야기 지리디니 찍으러 와 데레 말해 다나시 아니 다 지리디 찍으러 와 제가 이나에 디랑기 좋아디디 디다 디레스도 라랑기 좋아 용수 가가 용도도 와 제가 디디 제 온보라 게 마쇼니 지기 아니 제 온보라 게 마쇼니기 제 온보 지기 아니 고 로카임바디 라투그러 와 라투그러 야페나 저들 레시그러 원디 나무 임바디 수타 지기레스나 나무 임바디 가사 소소소소기 녀 소소소소 녀고여나 수타 지기레스나 띠고 제 온보라 게 마쇼바지 여베이나 디다 나여나 조여네 어디기 다쳐그러 와 제가 디기 데데기 제 온보라 게 마쇼니기 가사 나부 주부 디기 나무 녀아 가실라 나메 용주 소소소소네 소아 용주 민다와 대나는 진 가가 용구 여바 나시 나라저기 캐바 소소기 좀 내기 송라 고알레인디 남주기 제 다치기 로스워네베 토네 캐베기 남주지 때인디 아니 캐바 소소기 고아미다 소소렌다치 레이고요 디마도 크레디 디마다 만지기 토네 아니 파즈 디만지기 노르마노기 토네 수고요 어다테레 那常常呢，就是我会做一个比喻呢，就是讲到说呢，比如说一块糖果呢，就是我可能呢先含个就是一两分钟之后呢，然后再交给下一个人去含个一两分钟，然后他再交给下一个人含个一两分钟，然后可能呢我们这4、5个人呢，这5、6个人呢吃的是同一块糖果，然后吃完之后呢，然后
就有个人说，那你把你所吃到糖果的感受写下来的话呢，那我们这5个人呢，除了说这个形容这个糖果是甜的之外呢，那对于说这个甜度是怎么样的甜法，那它是怎么样的甜的这种感受呢？就是我们每一个人在形容的时候呢，一定是不一样的。就是每个人发一张纸去写说你刚刚吃到这个糖果呢，你有什么样的感受的时候，每一个人写下来呢都是不一样的。不可能说我们这6个人吃同一个糖果，但是写出来的东西呢都是一样的。如果是这个样子的话呢，那我们就像是在造文殊赞一样，因为之前我们有提到说，就是文殊赞呢，它是500个阿罗汉呢，就是他们在写的时候，就是500个印度的祖师班智达，他们在就是写造对于文殊菩萨礼赞的时候呢，就500人写出来的寄送文呢是一模一样的。那如果说真的是这样的话呢，那我们可能这4、5个人就是跟那500个印度的班智达一样。但是呢，这是不可能的。就是虽然说我们吃的是同一个糖果，但是我们写出来的感受呢，一定是不一样的。我们对于甜的这种形容，或是对甜的这种感受呢，我们在描写出来呢，一定是不一样的。那这时候呢，可能又会有人质疑到说，那如果是如果是这个样子的话呢，那到底谁来判定说你们说这个糖果是甜的呢？那到底谁说的是对的呢？那其实这个并不用特别的去怀疑，因为只要是舌根没有受损的话呢，那应该吃到这个糖果呢，大家应该对于甜的这个感受呢都是一样的。不过说你在形容这个甜到底是怎么样的甜法的时候呢，我们可能在用的形容词或是等等的在描述的时候呢，会有不同的状态。所以同样的呢，当我们呢看到说就是一部经论呢，或是这个祖师呢，他的诠释呢是用这个角度在诠释，另外一个祖师呢，他从另外一个角度去诠释的时候呢，我们最主要是要去了解到说这个祖师他为什么会是这样子去诠释，那个祖师呢，他为什么会从那个角度去诠释，而不是呢在那边纠结于说哦，他们2个到底谁讲的是对的，谁讲的是错的，并不是这个样子的。Okay. 오다 데리지 다딩에 가르스나 단다 치기 미기 셰바이 미기 셰바 마인세 이자나 송다 민다와 다 디다와 망부 용그래 로아 디인디 디기 토니야 에다 디단 제니 다 디기 삼로 땅다 디기 삼로 셰바 망부지레 팬토 그래 로아 오다 에다 가르스 그래 다 삼로 망부지레 팬토 그래 로아 추규 소소리야 아니 고 냠네 체다 소소랑기 로다 참비기 추규 소소 가래라 패바요나 어떤 냠네 제야르마도 어떤 추규 딜이야 타지도 냠바도 체 구그레다 자산 딜이야 냠바도 인지 미지 베제타 구그레다 라베요 만 깜서 바보 수술라 빨리 요arba 좀네 니기 라미 가자 라미 치라 응알라 마이 람리나 요 라미 치라 응알라 마이 까담베 라마도 라미 치라 응알라 마이 라라 라레 세디 라미 치나 수수 누바 페제 땅마도 수술라 빨리 요arba 수술나 페제 땅도나 수술한기 중대 텐토그레 지부투그레 디메나 코 툭툭고 말와 오다 데레 치게 디다 치바라와 어째서 데네기 토네 딱 간다이니 어데다 데네 디치기체 야라서那我们为什么会提到这个呢？就是在刚刚呢，就是讲到说，有的祖师呢，他是承许说呢，像是天眼通呢，它是属于眼的根，但是并非眼根。那就是从这个话题呢，那我们延伸出了刚刚的就是这一段。那所以呢，这个最主要就是要告诉大家呢，就是其实呢，修行的方式呢有很多种，就是每个祖师呢。很多人就是大家的看法、想法或许都会有不一样，或者说各个教派呢，它有各种不同的一些想法，或是讲说修持的方式。所以呢，我们并不是呢去批判说别人讲的怎么样，然后呢去批判说谁对谁错，而是从这么多的修行方式里面呢，然后找一个呢最能够适合自己修行的方式呢，那这才是最重要的。就如同呢在广论里面有提到说，噶当派的祖师他们有讲到说呢，对于上师的加持呢，并不是看上师有多大的加持力，而是在自己的手上。当你对上师有多少信心的时候呢，你就能够获得多少的加持。那这个道理呢是一样的。배는 알아도 데려와 알아도 저거 쉬우 또 되나 아니 소소게 라메기 어디 저거 시키란 저거 쉬우지 또 샤서 제제 사야지 신도도 부지 제베이나 마사나 라미 친고 저거 또네고 돈 대대기로 고 동에도 매버 소트에 요만 매버 소음만 매버 차음만 또 저거 또 대대기로 고 라메 가 소야데 키랑기 신도에 신도데 사쇼아 소마이나
그때 사수나 수수기 사마서 또베 동에데 세마서 수수라 벌도 티 사나 마사데라도 사수나 아따가나 수수수 부야고 수 제동고 동에데 제베 동에데 매바 세기레 근데 마사나 고 세기마로 제자 티 수수라 벌 요마도 간사 신수 강기라 벌 요마마 어제자 대화 두제기 탑다 동에 세제기 탑데 수수랑이라마도 신수 요마마 어티 당하란즈게 삼로나나 대화다 동에데 신직자네 조여 뇌야지데 신직자네 용야게 삼로 조고 땅디야디 당은 조는 건배왕기 데데지 무여사리 어티데지 那这个呢，就如同说呢，就是在我们肚子饿的时候呢，那别人给你一个苹果之后呢，那虽然说他已经把苹果给你，或者说他已经把食物给你了，但是呢，你拿到这个食物之后呢，你不吃的话，那你当然还是肚子饿，并不会说你拿到这个食物之后呢，你肚子就变得不饿。所以同样的呢，就是上师把各种教戒呢传给我们的时候呢，那给了我们之后呢，是否如实去修行呢？那这个呢，就是在我们的手上，而不是在上师了。因为上师他已经把方法教给我们了，那给了之后呢，那我们是否去行持呢？那就在自己的手上。就如同说，你肚子饿的时候呢，别人给你食物，那给了食物之后呢，你如果不吃的话呢，你还是没有办法去除肚子饿的这种痛苦。所以呢，对于说能够获得快乐的方法，还有说能够去除痛苦的方法呢，其实呢，上师已经告诉我们，然后在我们自己的手上。但是呢，虽然说这个道理呢，我们都知道，但是我们往往呢，在遇到痛苦的时候呢，我们还是很容易怪罪别人说，哦，这个呢都是因为别人怎样怎样，所以才害我这么的痛苦。那这个大部分呢，都是因为我们的习惯或是习性呢所造成的。어티 야 다디리 당이 디다디리 페이지 따당 딩에 딜레 트렌드 페이지 따당지 저런저 라바이네 랍초 페이지 디그레삼 단다 저런저 로리 따기 요바 인자 로리 따기 요네다 다 두레 따기 요네다 공란 따기 요네 람린 따기 요바 이네다 카레 따기 요나 디페 따보지 시에발라 당볼로죠 장에 딩간저 페나 두레 땅이 지 신 로리 땅이 지나 로리기 단다 값을 밥에 나란저기 슝 치야기 슝 때가랑 쿠다바다 따고 디 코라야 부지다 디 강라 아니 소소기다 다니에 요베이나 아니 다디니 아니 고두 주체나 아니 칼리 아니 퓨타보 차야지 오다 다디니기 아니 파게 랑기 소소기 강롭존 치사기 슝데라야 아니 망보지 퓨타보 야부 디 코라 야부지 때도나 야요 다디 멤버체 아니 치야디 롭존기 베네 슝디 치 아니 디티 비네가서 따야 디마다 버지 디단 제니 아니 슝 망부 슈지 슝 셴바 페나루리기 슝페 다 할레바 망부 여러바 니슈 숨지 십지 유기레 야니야 어다 텐데 요네 텐데 로리 디 차마 간적이 따다다 가서 바베기 따다 로존 따다한테 베제 따다한테 따다 되게 요사마네 딩냐마 마랑기 냠용이 토네 냠마랑 다 당보야 샤마레 디타 베직 두라 갑수 두레 소소 치사기 조숑디 소소 기긴기 강치비기 조숑데레야 보시 치디 찍때 치자비 제라다 아우자로 징예소 삼삼 제제 디단 제베기 슝베 카메메메 자산 상메기 이제 디단 제니 이제 디따라와 아마 디디디 제왕문에 타취니 시에지 가리두스라비 파존에 제가 되지 주존에 제가 파존에 주조 제가 되지 마도 아니 담에 저라는 레도 개구지 되면이 되지 가서 봐봐 소소기 뒤에 슝디 야부지에 망해 어디 강에 치슈지르샤 만조 빼자 따당게 토니 냠용게 토니 디인데 가서 봐봐 슝 카레이는 딜레페 우주 짠에 디 이고나 비체 두리랑 잡체 디 야부지 때토베이네 디 빼자 따당게 찍르샤 디 마임바지 아니 마고 슈지 때되는 강에 레스 안티 페제 따다데 따다 대기 요 말이스 냐마 게를 붙이기 냐마 데데데 송용 那在讲到这边之后呢，那就跟大家稍微分享一下呢，就是我们在学习经论的时候呢，该怎么去学习。就是无论说呢，我们是在学习色类学也好，或者是在学习心类学也好，或者说乃至于在学习菩提道次第也好，就是无论你所学的经论呢，或者说你所学的哪一个内容呢，就以我们现在来说，我们在学习心类学好了。那在学习心类学的时候呢，我们就尽量的，就是把我们现在所学的这一本课本呢，它所讲的内容呢，我们能够好好的去了解，好好的去通达。那乃至于说呢，就是如果能够去
反复的复习或者去听闻，就是所学习到的这些内容的话呢，那我们就好好的去听闻，因为呢，就是我知道有些人就是在边学习现在的心类学的时候呢，那在边看的时候呢，他会顺便去阅读一些其他相关的资料，或者说其他的一些格西或是其他人讲的一些相关的资料。但是如果说我们用这种学习方式去学的话呢，就是因为我们知道说，光在西藏呢，对于说像是心类学的这些著作，可能就有200-300本，但是200-300本呢，我们是没有办法把它全部都看完的。那这个呢，就以我自己的经验来说好了，就是当我一开始呢在学习经论的时候呢，就比如说我一开始在学习色类学的时候呢，那上课的时候呢，老师把色类学内容讲完之后呢，那我自己呢会觉得说，哎，我好像已经懂得差不多了。那觉得自己懂得差不多之后呢，那我就去阅读其他三大寺、其他寺庙呢，他们所关于色类学的内容呢，那我就不断的去读。那这样子去学习呢，会有一个什么样的过失呢？就是乍看之下好像会觉得说自己学了很多东西、很多文，然后好像呢这个法商的这个讲法呢我也知道一点，然后这间寺庙的这个讲法呢我也知道一点，那一间寺庙的讲法呢我也知道一点，但是呢内心呢并没有升起真正的定解，所以当这种状况发生的时候呢，你去辩论场的时候呢，其实你什么东西都拿不出来，因为你对所有的概念呢，都是一知半解而已，你都没有办法好的深入的了解到说至终到底是什么东西，而是这个看一看，那个看一看，就好像是好像懂得很多，但是实际上呢，你没有办法呢对一个真正的见解呢而升起了定解，所以呢是建议大家说在学习的时候呢，最好是以现在的课本为主，然后呢在现在所学的这一本课本呢多花一点功夫，然后呢而不是呢这个呢也看一点，那个也看一点，然后好像把自己弄得好像很博学，但是实际上呢没有办法升起一种定解。那这是对于说我自己的经验呢，然后和大家做一点分享。jima kiranzo ane lojong che chawe chang chawe je la ya mi la ya ngranzo tewengi ane da moshimba da gyari chobo changma la ya ma lori da de zu she ine shung ta rang to ne ngranzo she ne ma de ba chawa ni ne mi duwa di nang la ya ane be chadan du de duwa cheza ko du ni sumba kangshi la di nang la ya ane khamda da sheda menye pe misibi ane ko devo yabu shibuji yunza chema ngaranzo sud sui ni kiranzo ki chema pejo tambe kapsu shenla pejo pembe ki chawa chebe kapsu yang o di namso di tegara pejo tane mandi bu zawa ni ni yom halis cheza di indu cheza o di ki thone pe misibi shung do dribu ane kasebu ane kepe misibi ane da ko kebe ongu samge mikaba chigi song yinza ko dragma halis chinlabda khari ina ane di dang 당에 디 단다 디기 롱균디 nga리야 단다 듀라다 로링이 디 롱균디 게 제주 다다 제라마송 제데 디 제주지 제라소나 아는 말아주 디 롱균디 인지 미지징에 다 슈투도 베지 따고와 근데 지난주 디지 yentuba ina longyun de di chetuba ina ya digi namgula ma koma de zu sungso le ya longtop ne teba ina ma top ne teba ina ko chilab da de zu ani longtop ne teba ina chilab cha yor sigyor ta ina ngara so so dingya le ya chungdi lobjon che manyo wa inza shungde le je manyo wa inza ande di cuba da de zu longi cuba de zu ta da che ju che ra ma sons ande de chongso na ne jama ya ma zo de de ko gara u de ta chogres onda dirichi ta dinama ombe dinama tatanga shungma duinda takeja mamushi chawdo 那所以呢，就是各位呢，就是将来就是已经把五部大论呢都学习完毕，那想要对于说像自己的亲友或者说一些认识的人介绍佛法，或者说介绍社类学的时候呢，就是用我们现在的这本课本呢是非常好的，绰绰有余。因为呢，它里面是把所有社类学心类学的内容呢，就是完全的收摄，而且呢，它里面呢并没有太多的辩论，而且呢，它又是很简短，然后呢内容又很清楚，而且是把所有心类学相关的呢，它全部都收摄在这一本里面。所以将来如果大家有机会为其他人讲述的时候呢，能够以这本作为法本的话呢，我是觉得是非常的好。那就是关于说我们现在所学的社类学呢，还有心类学的这个教授呢，就是我自己因为是第一次见到的缘故，所以我自己本身呢并没有获得口传教授，也就是我们一般说的龙的这个传承。那
一般我们是讲说，如果说我们能够得到龙的传承的话呢，那可以获得比较大的加持。那因为我自己本身也是第一次接触这本之前的社类学，还有现在的这本心类学，所以我自己也在找说看能不能获得传承。那如果说将来呢，我也有获得这个口授的传承之后呢，那我再找时间呢传授给大家。那接下来呢，我们就照着课文呢，就是继续讲下去，因为这边又延伸讲了很多的东西。那接下来我们就进入课文的部分。나 소토치 다 아니 다 옹봉오숨기 다 때네 나라조 다 때네 다 옹봉오숨기 칭이들 대케자데 좋아체 다 때네 옹봉오숨기 야와라 송제옹을 아니 잔제옹을 진제옹을 론제옹을 레제제 옹옹만도와 다디 나보고 되네나네 송제옹을 따고라 차샤바이나 아니 체마 제시 나라망에 숨숨 샤기요 다디 숑셴발에 예주 샤기요 와 베나 송제옹을 되규베기 체마 제시 나라망에 로스 पेना सुंजे ओंगो दुगिबे छमा चिसे नाला मंगे सुमते लेल हाबु शिबरे ता शब्रो जिते से जमना सुंजे ओंगो दुगिबे छमा सदे पेना सुंजे मिसे पेना ओंबो जिम्बेगी मिसे किजी थांबो दि छमा सगुया 제가 문제 미시 기지 담보디기 오ंबो 또야 돼 오ंबो 디야 사도 또바 토마토바 차기요 근데 오ंबो 사도 또바 디야 랑도게 또바 차기요 사도 밀로와 그래서 어다 된데 랑디 토마토바 랑디지기 참아 샤바지기 또베 또기 또바 마이바 랑도기 또바 디야 아니 에야 아야 템부르게 봐 근데 오예 제든 토바 세네다 어다 된데지 오ंबो라 제든 토바 오ंबो라 녜시게 봐래 디 차니 아니 뭔지 미시키지 담보디 참아 이스라고 다디 뭔지 미시키지 담보디 아니 가르에서는 송제 옹원도 규베 참아 다 송제 옹원도 규베기 아니 나라서 제시 다 송제 옹원 따부기 참아다 제시 나라 망을 송 샤시스나 아니 옹원가디 디나시리 과티니 도주레 다 송제 옹원도 규베기 제시들라 문제 미시키지 담보 사당기 참아임바 다 기지니바 벤제디 가르레도 그랬으나 제시 차두기요 다 문제 미시에도 규베기 나라 망을 로디 가르샤고 그랬으나 콜레야 옹보 나냐 옹보 망해바 가르레스나 빼나 이 장년보치를 하고 차되나 빼나 샤브로 감다고 지기 나려야 친체 다케 첨부 쇼지 단제 다들 냠바 딜이야 아니 셈테네 데바이나 타코 가르레스나 아니 디 네갑소 아니 콜리아 아니 디 나로리아 타 카도 옹보다 차다바다 카데요나 옹보 요나야 옹보디 문지 미시디 깨기 요래데 데네 옹보지 미시 디기 콜 옹보 남기 요래데 옹보 녜두고 요말 옹보라 녜시 텐두고 요말 가르스나 셈곰보라 떼요 말아 가상게마스나 소아 융왕시기 미 유텔라 주발라 셈 유텔라 떼고 요레스 떼네 왕시디기 유텔라 녜시 템발라 알아 녜시 녜발라 아니 가르스나 셈디 유텔라 떼고 셈 달라 떼베 겐기 아니 소리야 녜시 텐투고 요 말 디디 페나 이 다니발라 하버 차시베 네갑수 아니 몬보 통에 미시에타부디 아니 가르레스나 나나망게 로레스 가르레스나 몬보라 나나망게 로 콩몬보 콜라 몬보 남기 요르데 몬보라 니시에텐기 메바 인자 아니 코 나나망게 로레스 어디 이두다 문제 미시에데 규베 참아 제시 나나망게 로 송서 오다도那这边呢，我们就继续往下面看，然后这边就是提到说呢，就是根线钱呢，它主要是分为5种。那我们在这里呢，就提到说直射的根线钱的性相，那其他逝者的性相呢，以此类推。那这边呢是讲到说直射的根线钱，但是一般呢我们在讲说直射的眼支呢，或者说我们以直蓝色的眼支来说的话呢，或者说直射眼支呢，它其实呢就是有分为限量。然后呢，还有再觉知，那以及显而未定的3种，就是我们知道说，直射的眼支呢，它可以分为这3种。那我们以直蓝色的眼支呢来做譬喻的话呢，那等到说对于眼支呢，大家都知道之后，分为这3种，大家都了解之后呢，那同样呢，其他的逝者呢，也可以就是以此类推。那就以直蓝色的眼支来说的话呢，它属于限量的部分是什么呢？那就可以要说直蓝色眼支的第一刹那。那直蓝色眼支的第一刹那呢，就是它本身呢，就是它对于说蓝色呢，它是新正德的。那不只是新正德呢，它又是透由智力去正德。那什么叫做由智力去正德呢？就是它正德蓝色的时候呢，它并不用透由其他的心事的力量
然后依着其他心识力量再去证的，而是它本身呢就能够持指蓝色的缘故呢，所以这两个原因呢提到说它是属于限量的部分。那再一者呢就提到说，因为它不只是持指蓝色，而且它对于说显现蓝色呢，它是完全可以了知、完全可以领纳的缘故呢，所以提到说直蓝色的眼知呢，第一刹那它是属于限量。那直蓝色的眼知呢，它是属于在觉知的部分呢，那就提到说直蓝色眼知的第二刹那以后的呢，它都是属于在觉知，因为它并不是由智力呢去证得了外境蓝色，而是它证得蓝色，它是透过第一刹那证得蓝色之后呢，那延续的第一刹那的力量呢，然后去继续去证得的，所以第二刹那以后呢，它就不属于量的部分，它就不是属于限量的部分，它是属于在觉知的部分。但是无论是限量或是在觉知呢，它对于说蓝色这个境呢，它都是可以领受，或者说它都是可以了解的。那对于说呢，直蓝色的眼知呢，它是属于显而未定的这个呢，那就比如说，当我们进去到一个就是歌声放得很大声的这个歌厅的时候呢，或者说唱歌的地方的时候，那我们一进去呢，就被耳朵呢自然而然就被这个里面的音乐呢，然后吸引住了，然后你就很专注的呢在听这个好听的音乐的时候呢，那虽然这个时候我们的蓝色的这个眼知呢，它是可以显现蓝色，但是这个时候呢，它并没有办法领受或者说去了解到蓝色，就是说虽然有显现，但是它完全没有办法去去把这个镜呢去把这个蓝色呢给领受或者升起定解，因为它这个时候完全着重在声音的部分，所以说蓝色或者说各种颜色，它可能是有在他的眼知呢是有显示的，但是并没有办法领纳与正德的缘故呢，那这种情况的蓝色的眼知呢，就是属于显而未定。那在对于眼知大家清楚了解之后呢，那其余的逝者呢，他就是可以以此类推。的确，他这里，老师，这里他卡尔是呢，他这里做卡尔是呢，他这里呀，他的一转眼巴拉，他我查询那个书，卡尔是呢，送这昂个的，那了忙个不落一送个多啊，送这昂个的就别那了忙个不落查送啊，现在第俺做卡尔是呢，别那俺做他们俺做用过多啊，别那卡尔是呢。사탕기 배는 지기 원보 잡으지네 원보 잡으지네 디데치 로바지 냠도 침베이나 로바지 냠도 침베네 값소 아니 원보 딘 사자들이야 매도 다 매도 dum라 잡지야체 매도 dum라나 매도 원보 잡으지 잡으지 볼이야 대규마 중나 셈 아니야 매도 셔발 셈 때베이나 제라 매도 로바디기 셈디 매도 원보를 때버체对于的生的，每到我们的里呀，开学的、以往的不是、原点的不是，通不赢呢？他可每到怎么样的嘛，天都俺就差不多给家里用过的吧。啊，你确定不给怎么样的？每到几我们的通说还是了，哎，这通赢呢，没那什么，哪是太重是啥个多啊？现在的第太重全部的前年给，俺那往回去玩吧，我的弟的，往回的下湖呀。其实太重全部去别给我们，他同意呢，没那么是的，我不同意，我不同意那么是的，可什的我不了嘛，对吧？这我不了，你写的真同意嘛？的我不赢不的，都同意嘛？你同意嘛？你是真同意嘛？同样明显的给我不赢了，如果的人家都我不吃了多少钱？同意了，现在我同时我同意呢，没那是那么是太重的多，你太重全部开始凶开始那里呀，俺你说通啊没通啊，你别太重全部我是我到底下回来，太重简单。那我们再以这个显而未定之来说的话呢，就比如说指蓝色的这个眼知，这个显而未定的呢，那我们再以另外一个角度来诠释的话呢，就比如说当我们去一个花园，那这个花园里面呢还有各式各样不同的花，那可能呢我的心呢就是专注于在其他的花之上，那进去这花园呢可能不是只有我一个人，然后还有其他的同伴。那有一个同伴呢，他可能对说这个蓝色的花呢，他特别的喜欢，所以呢，他就专注呢在观察这个蓝色的花，然后对说这个蓝色的花，它种种的就是它的殊胜啊，然后它的各种的特色呢，它完全都记得下来。那我可能呢，就是心在于欣赏别的花，所以我并没有特别注重到这个蓝色的花。虽然我的眼睛呢，好像是有看到这个蓝色的花，但是我并没有特别关注的缘故呢，所以当我们两个人呢都从花园出来的时候，那
伙伴呢，他可能就会突然问我说：“哎，刚刚我们在那个花园里面的时候，有一朵就是很特别的蓝色的花，它长这个样子的时候，那我一听到他这样问我的时候呢，我内心呢就升起了一个怀疑，立刻升起一个怀疑，就想说：哎，我刚进去这个花园的时候呢，有看到蓝色的花吗？那我到底是有看到还是没有看到？”那这个怀疑的心是如何升起来的呢？就是透由刚刚呢，我们直蓝色的这个眼睛，就是显而未定的直蓝色的这个眼睛呢，透由它所引起的，就是这个蓝色的花的这个影像呢，虽然说有显现，但是因为我们那个时候心在别的心专注于其他地方的缘故，并没有办法对于这个蓝色的花呢，对这个外境升起决定或是领受到它的缘故，所以之后呢，当别人提起相关的话题的时候呢，我们自己就会产生一种疑惑，会觉得说，哎，我到底是有看到这个蓝色的花，还是没有看到这个蓝色的花？那这种怀疑是如何升起的呢？就是透由之前这个显而未定的这个根基呢，而产生了后述的这个怀疑。다 돼. 다 뒤가서 송제 옹에디 깨자 뒤에 다 송제 옹에야 ngaranzo yigi kala rangi tomo mai me da gen de ke be miwanda mi gen sura te ne tokpa dan deshi machu be rigba so de sungze ongero wa da dilia ne be ji kyam ne tokpa da deshi machu we sadu milu be rigba s gyaba ina da sungze ong cheme gi chingi charu sungze ong yin chema yin di gi chingi chema yin de ya khande shagwa resna rangi tomo mai me da gen miwanda mi gen sura te ne ke be tokpa da deshi machu wa de rangja che 다디가나야 세메 칭이기 수르디야 네베갑지 토바데시 마투베 사드 밀루웨 리파 사드 밀루와디 아니 자와이나 아니 송제 옹웨기 세메 칭이 오다 다다티르라 어디 인도 다당한주 송제 옹웨 참마 제시에 나라 망고 수샤로 인도 송제 옹웨기 송제 옹웨 세메 칭이기 쇼선 세메 칭이 센데 송제 옹웨디 기베 참마이메 간데타 버스나 디가나 사드 밀루웨 토바데시 마투베 사드 밀루웨 리파 라고 오다 데네치래야 송제 옹웨 세메 참마스 거 송제 옹베 무슨 참마스那这里呢，我们就提到说呢，就是依智之不共真上缘眼根，然后还有即所缘缘色所生以离分别呢，且不错乱的了知呢，它是属于直色根现前的性相。那如果说呢，我们把这个性相呢，我们再多加几个字，就是再加上说心不欺狂的了知，就是提到说依智之不共真上缘眼根。即所缘缘色所生以离分别，且不错乱，心不欺狂的了知的话呢，那这个时候呢，就是前面这一段呢是属于就是直色根现前的性相，但是呢，我们再把就是心不欺狂的了知加上去的话呢，那就是直色现量的性相，直色根现量的性相。就是因为它后面又加了心不欺狂了知的时候呢，所以这个时候它就从现前呢变成了现量。다들 다디 값수 아니 송제 옹을이야 아니 가르레스나 다 송제 옹을 먼저 로리 개버시 인디 가르시 공을스나 송제 옹을 값수 송제 옹을 겐수기 남샤디 냠도 셰인구라 디디다 송제 옹을디 아니 다 겐수기 남샤 셰인디 송제 옹을 겐숨 슬라그레 겐숨 세데 남기 겐숨데 가르 미겐 다겐 데마타겐 규겐 찌기요 말 규겐 맞지에 가르레스나 규겐 미겐다 다게 데마타게 소부 가르이네 규겐 이인바 고 규이인바 차두기요와 어다 디레디오 디인디 옹부 지나네 남규 아니 가르스나 옹외기 겐숨 아니 남데루 숨베네 값소 옹부 무숨 셰베 값소 옹부 무숨기 칭이 예와 데네 옹부 무숨기 겐숨기 남샤지 어럽지 셰미요 디인디 데 다당하나조 숨지 옹외기 겐숨기 남샤 셰인디 숨지 옹무 무숨기 미겐 아니 다게 데마타게 세 숨요那一般呢，就是我们在提到呢，就是在讲根知的时候呢，或是提到根现前的时候呢，我们都会一起呢，就是讲述到说它的三种缘。那这三种缘呢，就是所缘缘、真上缘以及等无间缘这三种。那一般我们是讲说有四缘，四缘里面就是第一个是因缘，但是因缘它本身呢是跟因同义的缘故呢。所以基本呢，我们在解释三缘的时候呢，是不会刻意把就是因缘给加上去。所以呢，在解释就是根现前它的像是性相，然后还有说它分为哪几种之后呢，那通常呢我们会伴随着就是讲述着就是在讲述这些现前事的时候，会附带着讲述它的三缘，就是所缘缘、真上缘以及等无间缘这三种。
다 돼. 다 송제 옹의 미겐스에 송제 옹라 수기 남된도 조옹어서 깨지 수기 남바 조옹어서 샤제기 규조텔라야 아니 가르레스 거레스나 아니 송제 옹의 미겐스기야 다 송제 옹의 미겐들 가르레스나 아니 소디샤버 가르레스나 수기 조 자치기야 조제간 조제디 강라야 품바여나 아니 나한저기 듄이야 품바여나 먼저 미시들레 품제 미시께 쪽으로 먼저 조제 먼저 듄을 품바매나 먼저 기로 품제 미시께 말에 몸보매나 먼저 미시께 말디 인데 먼저 미시라 몸보 넘버 샤주에 유기 남대도 조모스 깨바디 몸베기 치기요 인자 자와치기요 인자 디차는 아니 몸보암 아니 수티 아니 숙제왕이 미케세야 다 디샤那通常呢，在讲述到所缘缘的时候呢，就会提到说呢，它最主要呢就是比如说我们说直射的根支来说的话呢，那它主要是直射的三元之一之外呢，那它最主要就提到说它能够让直射根线前呢为聚射相的主要直接能生者。那什么叫做它能够成为直射根线前为聚射相的主要直接能生者呢？那我们就以说直屏的眼支，或者说直蓝色的眼支来说好了。就是直屏的眼支呢，谁是能够升起直屏眼支的主要的能生者呢？就是瓶子嘛。就是当我们的眼前有瓶子的时候，我自然而然就可以升起直屏的眼支。如果说我的前方没有瓶子的话，我当然没有办法升起直屏的眼支，所以瓶子呢，它就是直屏眼支的所缘缘。那同样的呢，直蓝色的眼支呢，就是看我们的眼前是否能够直接看到蓝色。那如果有蓝色的话呢，那当然蓝色它就是我们最主要的直接能生者，就是能够升起直蓝色根线前的聚射相的主要直接能生者呢，就是蓝色。所以我们一般在讲说直什么的眼支，比如说直屏的眼支或是直蓝色眼支呢，它的所缘缘呢就是瓶子或是蓝色。他从这往个给大件写的，从这往个给大件的了，托莫也大件的，托莫买一百大件一元，托莫买一百大件写的做，从这往个让完都做我是给钱。从这往个可能属人不轻易的，安尼起来的做切不，给不切不，查话的做切不轻易的，就是过来呗。查话的切中意的做，托莫买一百，有的啦，属人是做我是给钱生的，让完都做我是给钱的，安尼看来是呢，给钱的了呀，大件是个大件，大件的了，托莫也大件的，托莫买一百大件，你托莫也从这往个给托莫买一百大件的，没话说钱把的下回。토모에 다긴 세야디 아니 빼나 순제왕의 대마타게 순제왕의 나로 대마타도 좀이기 아니 시아바 가리유네 이게 온거티 아니 대마타게디야 토모에 다긴 차고요 이나 토모 마이베 다긴 차고요 말 토모 마이베 다긴은 온거 수제바지 뭐 소인 가지고 那接下来呢，就是提到说真相缘的部分。那我们知道说呢，真相缘呢，它分为就是共同真相缘还有不共真相缘呢这两种。那一般呢，在讲述说不共真相缘的时候呢，会提到说就是它主要会提到说它是清晰的内射。那清晰的这个内射呢，它才是直射跟线前呢它不共的真相缘。那一般我们在讲说像是共同的真相缘是什么呢？就是主要讲到说真相缘呢，就是能够主要能够升起这个根式的因叫做真相缘。所以呢，我们一般在讲说就是共同真相缘的时候呢，比如说像它的等无间缘呢，也可以把它放作是它的共同的真相缘。但是不共真相缘呢，就是唯有放到就是清晰的这个内射，也就是眼根的这个部分呢，眼根呢，然后它是属于这个直射根支的不共真相缘。다 되지. 다 되네. 아니 가르에서는 다 되네. 다 괜찮지. 다 대만 다 괜찮다야. 송지옹의 영화 시리기 아니 시리기 잠도 조모스 개발 진행되라. 아니 가르 송지옹의 기 대만 다 괜. 송지옹의 코란 셰바레. 셰베 차다. 세시리 바이 비차 조게 진행기 아니 유도되라. 아니 유되라. 아니 가르서 그래서는 대만 다 괜찮으려고 비와. 어쨌든 딜이야 순제 angwegi ngalo tema tato chumi ani yigi ongbo oda dendeji shacho.
那最后呢，就提到说等无间缘。那等无间缘呢，它其实是在三缘里面最主要呢，就是能够让呢，根枝呢，或是根线前，它能够成为领纳清明了知体性的主要能生的了知，就是它能够让这个根枝呢，成为就是具备了领纳还有了知体性的这个呢，主要的能生的这个了知，称之为是等无间缘。所以呢，我们一般在讲述等无间缘的时候呢，就提到说在直射的根线前之前呢，无间升起的作意的这个色觉知呢，它是属于等无间缘。他这里松子昂个大部的了恰下巴伊呢，松子昂个的了手给那么下位给恰起，松子昂个给手直接给女辈给恰起，手直女给是吧？手直接给恰起，松子昂个可能谁些里边给恰起，手没有。第那里他松子昂个的了手那么下给做恰起的，水起来的是呢，水的。可水切切下位是呢，没见的给切切的，没见的给拉切的，没见的给拉切的了，安那个看的是呢，哦，松子昂个给手那么下的手位，松子昂个土木买没大件的个手怎么切的，说手真的是切的，松子昂个谁些的个切的，可以俺老爹妈他都准备给下把一个昂不的切个。说啊，俺老爹妈他都准备一个昂不的个，可下把我。有主要的，谁是里边的差的，可以给我几个，其实是垃圾的。第一呢，每件大件、大码大件送了垃圾，垃圾是呢可了切件是呢么可以来干的嘛？说是过来到的切件垃圾可以给这部可以切件的我的送没有的，每件的送那么小的去。我觉着他们买没大件的送真的是给我的去，送把的可是我是里我给我去我这我的的。那所以我们知道呢，就是直射的根枝呢，它具备了所缘缘、真上缘还有等无间缘这三者。那其实就是提到说作用的部分，就是呢，直射的根枝呢，它其实具备了三种作用。那第一个呢，作用就是属于显现，它能够显现色的作用。那第二个呢，就是它能够直持色的作用。那第三个呢，就是它本身呢是属于领纳清明了知体性的这个作用。那第一个呢，显现的作用呢，就是提到说，就是所缘缘，就是因为所缘缘呢，所以这个直射的根枝呢，它才具备显现的这个作用，所以能够产生显现作用的这个呢，是所缘缘的功用。那能够持直色最主要的作用呢，就是来自于它不共的真上缘，也就是唯有透有这个眼根呢，它才能够直持色的缘故呢，所以它持直色最主要的作用呢是真上缘它的功用。那至于等无间缘呢，那等无间缘最主要呢就是让这个直色根呢，它本身呢能够成为就是领纳清明了知体性的这个呢，是属于等无间缘的作用。所以三缘呢有各自不同的作用。我的，第一个松子我们给没见到，安尼土木买没大件人的给我嘞，松子我们给没见到，但嘛他给嘞，松子我们给没见到，但嘛他给嘞，松子我们给没见到了所以过，松子我们给但嘛他给下巴嘞，这松子我们给没见到，但嘛他给我去。松子昂个没见到土木买没大件你的给我去，土木买没大件的我们数钱吧的，我们数钱不可以没见嘛，过来没那个嘛。啊，松子昂个土木买没大件的，但嘛大件你的给我的，但嘛大件的了写吧的，土木买没大件的数我们数钱吧的，数钱的。啊，松子昂个大件当，安尼搞的是呢，大件当。安尼电马大件嘅给嘛，电马大件的大件意思啦，大件意啦，大件的土木嘅大件差多过，就是土木买没大件嚟叫嘛。我他就是些，我的可能能说被那松子昂个大部的了呀，差下回那，安得了点呢，安尼下巴个子，长子昂个的真子昂个，我的如果的结果只能有了哇，我的得了点呢还够了哇，我的。那所以我们知道呢，就是直射的根枝呢，它的所缘缘呢，和它的就是不共真上缘这两者呢是相违的。同样的，直射的根枝，它的所缘缘和它的等无间缘呢，二者呢是相违的。
为什么呢？因为直射根支的所缘缘呢，它一定要是色，而且是外色。那它的不共真上缘呢，是属于内色的部分，所以这两者呢，一定是相违的。那同样的呢，就是直射根支的等无间缘呢，一定要是了知的缘故呢，一定要是觉知或是了知的缘故，所以它的等无间缘呢，跟所缘缘呢，二者呢，一定是相违的。那同样的呢，它的不共真上缘和等无间缘二者呢，也是相违的。但是呢，就是它的等无间缘还有它的真上缘二者呢是没有相违的，因为基本上呢，就是直射根支的等无间缘呢，就是它的共同真上缘，但是不是它的不共真上缘，所以直射根支的等无间缘呢，就是直射根支的真上缘，但不是直射根支的不共真上缘。所以在我们了解了就是直射的根支之后呢，就是直射根现前之后，那其他后面的四者呢，就是直生根支等等呢，那我们都可以以此的类推。老师。다 디리 다디 옹의 기남샤 베 데스 게바다고 지체 다디는 가나주 다이 디나네 다단다 옹 송제 옹의 겐숨 기남샤 텔라야 아니 데스 단다 송제 옹어 코라 쇼다나 셈자바다 만다와 아니 다가는 겐숨 기남샤라 셈자베기 룰라 데스 다그마리 레송아 만다와레 다 다디네 당가나주 인외는 조금ပဲ다 인외는 조나 다디 샤샤나 아니 다 제마들랑 가주 인외는 마 조샤나那以上呢，我们主要是讲述了就是根支，就是根现前的部分。那其实呢，这主要是属于就是经部中的程序，因为对于说就是像是我们现在讲的就是关于根现前呢，它的性相，还有说像它的三元的这种安立的方式呢，是属于经部中的安立方式。那对于唯识中来说呢，它对于说像是根现前的性相，以及说对于三元的安立呢，都是不同于经部中的。那我们今天呢就先讲到这边。那下一堂课开始呢，我们就从一线前呢，然后继续为大家讲说。对。다데네 당하란조 아니 나서 다른게 최긴 시집에 개회 자와디기 아니 지리 상기기 담바게보다 양고도 컨트롤을 하면 샤제고 종합을 준비 저비리소만 집에 상기기 담바는 다신게라 유린도 내바다 아니 담바디지 구지 주게 디징이 겸에 공사경 고침 초기 저베 네 랑아랑게 천령어도 기라마 강하여버 대다탐주 고제샤베 깨제디지 투실링기 줘바당 나서 아니 대가나시 남베 유튜브도 추기기 담바지메 딘지기 기보대다 탐제경 고제 샤베 깨제 땡지 아니 투실링기 줘바 아니 나 잠불링데라야 아니 지기 아야 자와 상부줍디예 아니 지기 다 된다 등산 내바치 잠리 내바치다 캬바도 나네 네임 딜이야 아니 지금슈 규스네 깔레 겸니기 어다 지기 아야 기보 탐바 삼기 미캬바다 대다 탐제 체크 남바 임바다 마임바 체크엘람바다 밀람바다 탐제 얘기야 시리네메 삼디 취신도 줘봤다 아니 대면에 가가지고 잠리 유튜브도 네모 축제 중심녀바 마조 무게라서 대다 탐제 시야다 캬바도 대랭기 네임 대다 교뉴도 아니 시네 아야 와 모조조 마조 무게라서 대다 탐제 시네 아니 대다기 교라 사바상고 찬주기 세미도 게 토야당 아니 나서 또나 아니 계자 강사와 탐제 만주는 게 타당이 심제 탐제 안조버 상기 고모토비 교라 조쇼 체체 어다 된데시 어와체 인스 那最后呢，将我们上课呢所有文思的功德呢，回向世尊的圣教能够长久住世。那特别是三界法王宗喀巴大师的圣教呢，能够源远流长，长久住世。那也祈愿尊者还有一切我们的和我们具法缘的根本上师呢，能够长久住世，法体安康。那他们的心愿呢，能够快速的成办。那除此之外呢，就是所有的持教大善之事呢，也希望他们能够法体安康，长久住世，心愿能够早日成办。那还有说像对社会有贡献的这些人，那特别是现在呢，就是因为肺炎呢，而在一线的这些医护人员，那还有其他就是对社会有贡献的，无论是说有宗教信仰还是没有宗教信仰的这些人呢，那都希望说他们能够长寿无病，也希望他们的所愿呢能够快速的成办。那同样呢，也回向就是台湾还有印度等一切的国土呢，没有任何的战乱疾疫。那特别是现在的这个
肺炎呢能够快速的析出。那也希望说一切的有情呢都能够消除所有的恶心，快速升起菩提心。那总之将我们所有的善根呢回向一切有情，能够快速成就佛果位。说起，哎呀，你准备把我记得看吧，当公度上报的勇呀。猛文殊如是了诸法，大是行普贤菩萨亦如是。未能随从彼等清净学，我将此等善根皆回向。三世一切善知圣者众所作任何殊胜诸回向，愿将此一切众善根未行普贤善行皆回向。所有礼善供养佛如来，请佛久住世间转法轮。彼等诸妙善根回向一切众生及佛道。愿此玄领环绕国土中一切利益安乐根源处，观音自在天津甲臭尊，莲足坚柱直至山有尽，日精显密教法称，善值为生顶上言。智慧礼藏事业缘，众生导师愿久住，希愿至尊上师吉长寿，净善事业转十方界，显慧教法明灯十三地，消除有情烦数。总之，愿令善事皆欢喜，并以获得佛意之广闻。如来信教应扬于十方，修行所作妙善皆就近。吉祥上师愿长寿，偏虚空界生善乐，知他尽罪而极之，快速成就佛国地。父母有情俱安乐，一切恶趣恒时空。菩萨任谁住何处，彼等心愿皆成办。乃至有虚空以及众生住，愿无住世间，尽除众生苦。那是你的头一切。那时候这么些图贤能。谢谢母亲，谢谢，谢谢谢谢，感恩仁波切。波切，谢谢你。